약은 계속 먹는데 기침이 왜 안 멈출까요? 그 이유, 음식 때문일 수 있습니다. 기침이 오래가는 분들 공통점이 있어요. 찬 음식, 자극적인 음식은 기관지 회복을 계속 방해합니다. 그래서 약을 먹어도 낫질 않는 거예요. 기침할 때 이 음식은 꼭 피하세요. 첫째, 튀김 기름진 음식. 둘째, 단 음식 초콜릿. 셋째, 술과 탄산음료. 대신 이렇게 드세요. 따뜻하고 부드럽고 자극 없는 음식이 좋습니다. 배, 도라지, 생강차, 꿀물, 미음처럼 기관지를 쉬게 하는 음식이요. 기침은 약만으로 고치는 게 아니라 먹는 것부터 바꿔야 멈춥니다.